ঝর্ণা। গাইস, তুমরা ইয়াক দেখো, ইয়াক। Hi baby. কত সুন্দর লাগের তারে দেখতে। So starting of the video guys, I would like to say that কি ভিডিওটা বানাইতে গাইস বহুত পাপড় বেলছি। শুটিংও অত একটা কষ্ট অইছে না, যদিও এডিটিংও ভাই বহুত কষ্ট অইছে। সো তুমরা প্লিজ ভিডিওটা এন্ড অবধি দেখো, আর কও কিলা অইছে, কিছু ভুল ত্রুটি অইছে যদি প্লিজ কমেন্ট করিয়া জানাও। তো yup, ladies and gentlemen, boys and girls, অই গেছে, আমরা পাস বনি গেছে। ওই যে ফাইনালি আমরা পাস বনি গেছে। সো এখন এন্ট্রি করমু, তার আগে আমরা এখানে ব্রেকফাস্ট করিলাম না কিতা? ইয়েস। আর ঠিক নাই, 270 লইছে। আর বেশি নাই, পাসটা কত? 270 পড়ছে না? 270 পড়ছে। ইয়া, তারপরে এখন আমরা এখানে ব্রেকফাস্ট করমু। আর এটা হলো কি check gate, as you can see. আর এখানে এখন আর এই যে আমরার বাহন সব নিনজা সিনজা সব। সব নিনজা। আর এখানে আমরা এখন ব্রেকফাস্ট করমু। ওকে, সো অই গেছে সব কাম ডান, অল সেট। আর ওই যে সব আমরা এখন খাইমু এখানে, তারা আগে দাবাই দিছে। আর ওই যে বাইদেউ। সো গাইস, এখানে ফর্মালিটি কমপ্লিট করা অর, পাস লওয়া অই গেছে। সো এখানে এন্ট্রি করা অর আর কি। আর এখান থেকে রোয়িং আছে 23 কিলোমিটার, মায়োদিয়া 78, আর হুন্ডি 113, আর নিনি 258। সো আমরার ডেস্টিনেশন অইলো গিয়া আনিনি 258। So guys, all set, আমরার সব কাম অই গেছে। So let's go. Har Har মহাদেব। চলো। হর হর মহাদেব। তারার পটি পাইছে নে, শালা ভগবান, ঘর থেকে আরামসে করে আইতে পারতো। আমি ভাই হোটেলো যাইমু, খাতারনাক আগমু, ঠিক আছে? তারপরে একদম কেলা ঠাসিয়া খাইমু। আমার মুখ দেখতে নি? এ হে, আমার কেলা হেলমেট লই গেছে। হেলমেটটা খুলেন না। হেলমেটটা খুল। ওই যে আমি জনগণ। তুমি জনগণ। আমি এখন বর্তমান আগছি না সকাল থেকে। এখন আমি ঘরে যাইমু, মানে আনিনি যাইমু। আনিনি গিয়া হোটেলে গিয়া প্রথমে আগে মানে পুরা আগিলিমু। তারপরে একদম দাবাইয়া খাইমু। ওই যে আমি আর শিবায় চিকেন 65 লইলিমু। আর একদম কেলা কি জানি এখন আমরা ভুলি গেছি না, ওই যে আসুদা তেল ভরার। কিতা? আসুদা, আসুদা। আসুদা খায়? কতবার তেল ভরায়? কতবার তেল ভরায়? সো গাইস, আমরা এখন রকছিলাম পেট্রোল পাম্পো, পেট্রোল পাম্পো রইক্কা কয়েকটা আগড়া আগছিলাম বাড়ির, তো তারা আগলা, বুঝছো? আর কিতা, কিতা? হ্যাঁ? তুই কিছু একটা কর, তুই কিছু একটা বললে ভালো লাগে। খাইছি আমি শুটকি। না, না। খাই না আমি শুটকি। মারমু তোমায় পুটকি। এই যে বুঝলাম নি? আমার জনগণে খারাপ পাই দিবা। পরে তোমারে, কিতা এখন সাবস্ক্রাইব না, আনসাবস্ক্রাইব করে দিবা। বুঝছো তো? তো জনগণ, ওই যে আমরা ইউটিউবার ভাই, মানে, আরে, সাপোর্ট কইরো, হে যেন আগবাড়ে, বুঝছো? ভবিষ্যতে। মানে, বহুত কষ্ট করে সে বেচারা। সব কইছে, কিন্তু এটা কিন্তু একদম অন্য লাগছে। একদম ভাই। এই বছর যে আননি, আননি থেকে আরো দূর যেতে পারে। না, না, নেক্সট টাইম আমরা মেচুকা। এইটাও কিন্তু ইউটিউবার পয়সা দি। এই যে আমরা লগের, আমরা গাঁওর ছেলে একটা আছে, শ্রী বটো, শ্রী পজেন্দু পাল, ওরফে পেজু। পেদু, পেদু। সব এখানে খবিস, ইয়ার নাম হলো পবিত্র। না, না, মাঘ ফাগুন চৈত্র, বাবার নাম পবিত্র। চলো, সব খবিস এখানে, একটাও মানুষর জাত নাই, হকলটাও মানুষ। হকলটাও মানুষ। হকলটাও মানুষ। খালি আমি আর তুইও মানুষ। আর হে মানুষ। হে মানুষ। আর ওই যে আরেকটা আছে, ওই যে হেও মানুষ। বাকি ইতা সব অমানুষ। মানুষ। এক নম্বর মানুষ। ওই যে কিতা, মাঘ ফাগুন চৈত্র, বাবার নাম পবিত্র। পবিত্র। মনে রাখো। কইছে। কে? শঙ্কু নি? চলো গাইস, চলো, ওকে। কথা বেশি বাড়ি যার, কারণ লেট অই যাবো আমরা, নাকি? চলো, যাই। গায়েব অই গেছে রে। guys, finally we are reach Roing. 10টা 10, আমরা পাইছি আইয়া রোয়িং, রোয়িংর মেকা, sorry. I extremely sorry. মেকা, মেকা, জায়গাটার নাম মেকা। এখান থেকে যাওয়ার সময় কমলা লইয়া যেতে লাগবো। যার জায়গাটা একবার চেক করো না গাইস। Roing 3 kilometer, Anini 238. Oh. Only 93. So, চলো, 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 আমরা রুট আর চেঞ্জ করছি না। আমরা ন্যাশনাল হাইওয়ে 115-ও যাইতে আছি কোন সময় থেকে। বহুত সুন্দর লাগে জায়গাটা অ্যাকচুয়ালি দেখতে। वाह, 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 क्या सीन है bro. Welcome to Roing. Yes, yes, yes. আমি পারফেক্ট আছলাম, আমি কারেক্ট আছলাম। রোয়িংয়ে হয়, রোয়িং 3 কিলোমিটার আছে, তো এটারে রোয়িংয়ে বুলিয়া কওয়া যাইব, কারণ 3 কিলোমিটার দূর মেকা থেকে রোয়িং। অ্যাকচুয়ালি সাইনবোর্ডের মতে, আমার মতে নাই, আমি থোড়াই জানি। আর এখান থেকে দেখো না গাইস, তোমরা পাহাড়টা চেক করো, কত সেক্সি লাগে দেখতে। ওয়াও, পাহাড় কিলা লাগে তোমরার দেখতে? বলে তো ঝাকাস হইছে, আর বাকি সব কই? বাকি সব তো অত আস্তে আস্তে আইরাম। সো গাইস, এখান থেকে স্টার্ট হয় রোয়িং টাউন। ও হো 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 হো। এখানে মানুষরা ডেইলি কি ভিউ এনজয় করেন, বাপ রে বাপ। আমরা বছরে একদিন আই ঘুরাত, বছরও 2 বছরও 3 বছরও। লাস্ট ইয়ার আইছলাম, এবার কি ভাগ্য হইলো আবার আইলাম, বুঝছো? তো এইটাই আর কি। কেউ রোয়িং থেকে দেখরায় নি এই ভিডিও? যদি দেখরায়, তাহলে লাইক একটা মার দিও, আর চ্যানেলটা সাবস্ক্রাইব করতে পারো, free free. Welcome to 75 Border Roads Task Force. রোডটা চেক করো না, জায়গাটা চেক করো না, অত সাফা, মানে কিতা কইতাম তোমরারে, মানে বহুত সুন্দর, খুব সুন্দর। এরকম খুব কম জায়গা দেখছি অ্যাকচুয়ালি, মানে আছে, বাট আমি দেখছি না। ও হো হো, এই দিক তো আমি চেকও করছি না, কত সুন্দর লাগে দেখতে। This is the bridge, মানে কিতা, এটা একটা রিভার, যেন নাকি আজ পর্যন্ত আমি পানি দেখতে পাইছি না। ভগবান জানে এখানে পানি হয় কি না হয়। খালি পাত্থরে পাত্থর, পাত্থরে পাত্থর। উ হু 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 হু। আহা হা, জায়গাটা একবার চেক করো না গাইস, কত সুন্দর লাগে দেখতে। দেখো, আমার জীবনের তো একটা উসুল আছে, লাইফ ভগবানে একবার দিছইন, যা এনজয় করবার আছে করিলাও, যা ঘুরবার আছে ঘুরিলাও, কারণ কোনদিন কার কিতা হয়ে যায় একমাত্র ঠাকুরের উপরে সব, বুঝছো তো? গাইস, আমরা আইছি, অ্যাকচুয়ালি এখানে রকছি, অল্প রইক্কা এখানে মুখ সুখ ফ্রেশ করছি, মানে ঝর্ণার জল দিয়ে, ঝর্ণা মানে কিতা আর ঝর্ণাই, আমরার লাগি ঝর্ণা কইতে লাগবো, ঠিক আছে? সো আমরার লাগি ওয়াটারফল। কিতা? ওয়াটারফল। ওয়াটারফল। আচ্ছা, ঠিক আছে। সো এখানে আইলাম, মুখ উখ ফ্রেশ করলাম, মানে ধইছি আরো। তারপরে আমরা আইছিলাম আগে আগে, আর তারা আইছে বহুত লেটে আর কি। তারা ওখানে আইয়া পাইছে, আমরা তারার লাগি রখাত আছলাম, এখানে রইক্কা মানে অল্প পানি সানি বললাম, কিতা বকতাম আর, বহুত বকিলিছি। তোমরা জনগণ, আমি ওখান মুখ সুখ ধুইয়া ফ্রেশ হয়ে আইছি। ওই, ওই। ওখান আমি একটা টিকটক ভিডিও বানাইমু, তোমরা জনগণর লাগি তোমরা দেখো, ঠিক আছে? আমারে আশীর্বাদ কইরো, আমার নাম হইল গিয়া, কইতাম না। আমি কইলেও পারবো না। আমি তো মাতলেও পারবো না। একবার, এবার টুপিটা খুল তোর। একবার টুপিটা খুল না, please. I am I am Kattappa, Kattappa. So, ladies and gentlemen, এখান থেকে আবার আমরা যাইতে পারাইছি, ঠিক আছে? তো চলো। এখন খালি আমরা ঘুরি ঘুরি উঠমু। তো গাইস, এখন খালি ওলা ওলা ঘুরতে লাগবো। তোমরা আমি ম্যাপটা দেখাই দিমু কিরকম আছে। ম্যাপর মাঝে খালি OLA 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 খালি করিয়া উঠমু উপরে। বুঝছো তো? মায়দিয়া পর্যন্ত ওরকম খালি উঠতেউ লাগবো, তারপরে একটুক সমান রাস্তা আছে নাকি, মানে একটুক সমান রাস্তা হয়, আছে নাকি? So let's go, baby! Woohoo! তো গাড়ি দেখরায় তোমরা নিউট্রালো আছে, অখন অল্প ডাউন আছে। সো চলো, উইদাউট স্টার্ট, কতখান স্পিড উঠে দেখতাম আমি। 37, 38, 39, 41। হু হু। বাহ, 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 क्या बात है! 45 না 46 নাকি উঠছিল হাইয়েস্ট। क्या कॉर्नरिंग है रे बेबी! কর্নারিং গুলা একদম হেভি, খালি একটু আস্তে আস্তে যাইতে লাগবো আর কি। আমরা নতুন মানুষ তো, মানে জোশর মাঝে হোশ খোয়াই দিলে অই গেছে আরো কারবার। ओ हो हो हो, क्या टर्निंग है बेरो! গাইজ, ইখান থাকি অইছে গিয়া মেইন খেয়াল শুরু। মানে অত বড় রাস্তাটা, অতখান বড়, তার থাকি বেশি বড় নায়, একদম মায়দিয়া অবধি। তারপরে বড় রাস্তা বানাইছে কি না কইতে পারলাম না, বা এই রাস্তাটাও যদি মাঝে মাঝে বানাইছে কইতে পারলাম না, বানাইলেও বানাইতে পারে। শুনছি তো কনস্ট্রাকশনের কাম চালু আছে। বাকি রাস্তাটা বহুত ডেঞ্জারাস, একবার দেখো না নিচের, জাস্ট পুরা কনসেন্ট্রেট করিয়া বাইক চালাইতে লাগবো বা গাড়ি ড্রাইভ করতে লাগবো, যে হোক, ফুল কনসেন্ট্রেটলি করতে লাগবো। মানে বহুত ডেঞ্জারাস, মাঝে মাঝে অফ রোডিং। আর টার্নিং তো বাপ রে, বাবা রে, অত খতরনাক টার্নিং। ও হো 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 হো। অ্যাকচুয়ালি গাইস, প্রায় 44 ইয়া 45, 50 কিলোমিটারে ধরো, খালি এরকম এরকম ঘুরে ঘুরে উপরে উঠতে লাগে। নিচের দিকের ভিউটা, এ বাপরে, লগরগুলা তো বহুত দূর থাকি গেছে, হয়তো নিচের দিকে রাস্তা। গোপ্রোর মধ্যে, ক্যামেরার মধ্যে ভিজিবল হর কিনা না, I don't know. পরে দেখাইমু গিয়া কোনো একটা স্পটো রইক্কা, ঠিক আছে? তো চলো গাইস, যত উপরের দিকে উঠরাম, অত ঠান্ডাটা বাড়িয়া যার, বুঝছো? মানে লাস্ট টাইম যখন আইছলাম, এখানে বরফ দেখছিলাম, বাট এবার মনে হয় না বরফ দেখতে পাইবো বইলা। বাট চলো দেখি গিয়া কি হয় এখানেও। মানে মায়োদিয়ার কথা কইরাম, বাকি অনিলের কথা তো জানি না, কোনো এক্সপিরিয়েন্স নাই, গিয়াও পাইছি না কোনোদিনও, এবার ফার্স্ট টাইম। আর রাস্তা তো ভাই সাহাব, কি কইতাম, রাস্তার কথা তো কিচ্ছু কওয়ার মতো নাই, বিরাট ডেঞ্জারাস রাস্তা দেখি। অতখান স্পিডেও যাইতে লাগা হয়, তার থেকে বেশি স্পিড যাওয়াও যার না, বুঝছো? কিতা অইছে ইটা? নাম কিতা জাগাটার? বহুত দিন পরে স্পিড ব্রেকার পাইছি যেমন লাগলো। পাবলিক। পাবলিক গুলা কই রাখলো কেন? গাইস, নাজারা চেক করো ইয়ার। উফ, কি মস্ত। হু হু। সো গাইস, কই পাইছি জানি না, এক ঘুরতে আছি। হর হর মহাদেব, অনো মন্দির একটা দেখলাম ভগবানর, ভোলে বাবার। হর হর মহাদেব। আজকে যাতে সন্ধ্যা অইবার আগে আগে আমরারে আনিনি পৌঁছাই দিও ভগবান। গাইজ, অত ছোটো মোটো রাস্তা, মানে টার্নিং কাটতো, মানে গাড়ি পাস দিতো মানে বড় অসুবিধা। ও দেখো কিরম পাস দেওয়া হয়। হরে কৃষ্ণ প্রভু। आ जाओ, आ जाओ। So guys, finally we are reach Amayadia. But last year যেরকম আমরা দেখছিলাম বরফ, বাট এইরকম নাই। ও পাহাড়ো একটু একটু দেখা যার হো ওদিকে, আর বাকি ওইখানে গিয়া দেখমু। কি হয়েছে, কি হয়েছে? কি খাওয়া? এই খাইতে লাগবো তো, আরে কি করছিস? খাওয়াটা বলুন। হ্যাঁ, এই মাইদে তো পেয়ে গেছি। তো গাইস, আমরা অ্যাকচুয়ালি ব্রেকফাস্ট তো এরকম একটা হেভি হইছে না, খালি জাস্ট কেক আর আমরা ইয়ে খাইছিলাম। তো এখানে মায়াদিয়ার মাঝে কিছু একটা খাইলাই, দেখা যাউক কিতা। ভুক তো লাগের হেভিছে। খা লেতে, আ যাও। খাইলাই। ও খাইলাই রে, কিছু একটা ভুক লাগের না নি? হ্যাঁ, চলো। সো, খাওয়া দাওয়া কি কি আছে, কি কি পাওয়া যায়? খালি ম্যাগি? ম্যাগি আর কি আছে? মতলব nine plate. Guys, একটা জিনিস দেখতে, চলো আমি তোমাদের দেখাই। এখান থেকে উইন্ডো ভিউ দেখো, উইন্ডো ভিউ, হা হা। দেখছো? ওই দেখো সামনে বরফ, দেখা তো যার না কি জানি, বাট বরফ আছে। ও হো হো। সো গাইস, আমরার খানি অই গেছে এখানো Maggi, just Maggi খাইছি। দুই প্লেট, দুই প্লেট সবে। আরে, আস্তে ধীরে যাবি, হ্যাঁ। একটু পেটটা ঠান্ডা হইছে, তো চলো আগে দিকে যাই, আগে দিকে গিয়া কন্টিনিউ করা যাইব। চলো। চলো। আর এটা হইল গিয়া hotel fooding and loading না কিতা? হয়, হয়। Hotel fooding and loading, মায়োদিয়া। মায়োদিয়া পাইছি এই আমরা প্রায় 12:30টায়। বহুত লেট হয়ে গেছে অ্যাকচুয়ালি। নাকি? 12:30টায় পাইছি, এখন 1টা 15 বাজে, 45 মিনিট ওখানে বরবাদ। 45 মিনিট এখানে আমরা স্পয়েল করা হয়েছে। আর এখানে তারা ভাত খাইরা, বাড়ির থেকে আনছেন অ্যাকচুয়ালি তারা ভাত। তারা জানরাও যে এখানে ভাত হচ্ছে না। That's great idea. So this is the Mayodia Pass, guys. As you can see, এক ফুটা বরফ নাই, এক ফুটা বরফ নাই, এক ফুটা বরফ নাই। Welcome to Mayudia Pass. আহা হা হা হা। এক সাইডে রইদ পড়ে, এক সাইডে। এ বাপরে, স্লিপ অইয়া রইছে, আস্তে আস্তে যাইতে লাগবো। আমার আইডিয়া এখানে বরফ পড়ছিল নাকি? বরফর লাগি নি ইটা? না, ঝর্ণার পানি ইটা? সঠিক কওয়া যার না। আমরা লাস্ট টাইম যখন আইছলাম একদম পুরা বরফ আছিল। তোমরা লাস্ট ব্লগটা, মানে মায়ুদিয়া ব্লগটা আমি ডেসক্রিপশনো দিলে তোমরা চেক করিও গিয়া। মানে এই ভিডিওটা কমপ্লিট দেখার পরে গিয়া আরামসে দেখিও, কুনু ব্যাপার নাই। আজকে নাই, তোমরা কালকে দেখিও, নো প্রবলেম। So everybody, অখন এক জাগাত রকছি, ওরকম এক জাগাত রকছি, তোমরারে না দেখাইয়া আমি পাররাম না, মানে বুঝছো তো জাগাটা, মানে একদম সিনটা। সো একবার চেক করো রাস্তাটা কুন দিক থাকি আইছি আমরা, বুঝছো? এই দেখো, ও দেখো, ওদিকে দেখো। দেখছো? হ্যাঁ? গাইস, উপরে থাকি দেখছিলাম যেগুলা গাঁওর কথা কইছিলাম উপরে থাকি, এই যে হউ দিক থাকি আইছে। সো গাঁওটা অইলো গিয়া এটাই নাকি? এটা গাঁও না কি ভগবান জানে। মিনা হোটেল নাম তো লেখা। I think এটা গাঁওয়ে হয় কিছু একটা। সুন্দর লাগের কিন্তু একদম পাহাড়র মাঝে এরকম মানে ঘরগুলা দেখলে সত্যি খুবই ভাল লাগে মানে, কারণ বহুত দূরে দূরে ঘরগুলা দেখতে পাওয়া যায়। সো এটার লাগি মানে পাহাড়র ঘরগুলা দেখলে ভাল লাগে। আর এখানর স্ট্রাকচারগুলা দেখলেও কিছু একটা ভাল লাগে ঘরর। কত সুন্দর দেখো তো, উপরে যেগুলা ঘর বানাইছে চাংঘর টাইপ, মানে এগুলাও দেখতে কত সুন্দর। Guys, off-road, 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 off-road চালু অই গেছে। অফরোড প্রায় 30-40 কিলোমিটার মতন এরকমই আছে, খালি অফরোডই off-road. According to map R according to video, YouTube video, মানে একটুক ভালা, একটুক খারাপ, একটুক ভালা, একটুক খারাপ, মানে বেশিরভাগ খারাপ, একটুক ভালা, ওরকম টাইপর আছে আর কি। এর লাগি তো, আরে, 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 ইতারে ফাঁকা কইন নি, ইতারে ফাঁকা কইন নি। অনলি 7 কিলোমিটার আছে আর। না কত? 7 kilometre like, 7 kilometre. না, না, অনলি 7 কিলোমিটার এখান থেকে। গাইজ, ওই দেখো, ইয়াক, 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 ইয়াক। Hello baby. ইয়াক হয় এটা। এটা একমাত্র বরফর দেশে পাওয়া যায় তারে, মানে যত বেশি ঠান্ডা জাগাত তারে পাওয়া যাইব। তো গাইজ, আমরা আইয়া পাইছি এখন হুনলি না, আমরা জাস্ট পাইছি আর আইয়া। আর যে খাতারনাক রোড রে বাবা। তো সামনে একটা মন্দির, কি মন্দির হয়? হাও, হনুমান বাবা, জয় হনুমান বাবা। তো গাইজ, অখন কমফোর্টর লাগিয়া আমি ওই যে ইয়র বাইকখান লইছি আমরা, শঙ্কু ভাইর। বড় আরাম লাগে বাইকখান চালাইয়া। আহা হা হা, কিয়া মজা লাগছে। পিক আপও পিক আপ আছে, অত খারাপ নায়, বালা পিক আপ আছে এখান। আবার কিতা এগুলো এখানো? কিতা অইছে? লোকাল মুরগি যদি একটা গোটা কিনা লই। হ্যাঁ। সবাই মিল্লা পুরা খাবো। লোকাল মুরগি? আচ্ছা, কে কাটবো, চুলাইবো, ইটা কে কাম করবো, ইটা তো? না, না, লোকাল মুরগি বা ফলো করা বা। লোকাল মুরগি কে করবো এগুলা? এই, তুই অন্য যা। এটাই তো কথা। হর হর মহাদেব। চলো, চলো, চলো। গাইস, আমরা মোটামুটি আনি নি আইয়া পাইয়া গেছি। টাইম কয়টা অইছে? কয়টা অইছে ভাই? কয়টা অইছে? একবার চেক কর, মোবাইল চেক কর, চেক কর। ওই, টাইম কয়টা অইছে? দেখো, টাইম। 4:30। তার নাম অইলো গি ইয়াক। গাইস, তোমরা ইয়াক দেখো, ইয়াক। হাই বেবি, কত সুন্দর লাগের তাই দেখতে। Way to Anini. এই বাইকটা অ্যাকচুয়ালি বহুত ভালা। দেখো না, এক গাঁটো তেল গেছে না ভাই সাহেব, অত দূর আইছি। ऑफ रोडिंग शुरू। ब्रिज मिला हम लोगों को, ইথুন, ইথুন ব্রিজ। তাহলে কই পাইয়া গেছিল এ বাইক লইয়া? বহুত দূর গেছিল গিয়া। হ্যাঁ। So guys, as you can see the Ithun Bridge and the Ithun River, অত ব্লু ওয়াটার, হ্যাঁ? পানি চেক করো, অত সুন্দর একদম, মানে একদম blue, blue, blue. Guys, বহুত সময় পরে একটু সমান রাস্তা দেখলাম, মানে সিধা রাস্তা দেখলাম বহুত সময় পরে। কোন দিকে ভাই? তেরি কি। অফ রোডিং এ অফ রোডিং এ, তেরি কি রে। কোন সময় যে গিয়া পাইমু লাগের ওরকম, আর ভালা লাগের না। হরে কৃষ্ণ প্রভু। ডেঞ্জার লাগে, ডেঞ্জার, ডেঞ্জার। বহুত গরম। আমার লাগের কোনো হোটেল লইতাম আর থাকি যিতাম, আর ভালা লাগের না। বুঝছো তো গাইস, লাগের অখন আর হোটেল লইতাম, থাকি যিতাম আর কোনো থাকিয়া তার কালকে আরো ঘুরতাম। নাম, অন থাকি নাম। নাম, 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 বেয়া স্লিপ মারবো। সিঙ্গেল উঠাইতে লাগবো গাইস, কারণ রাস্তাটা আবার খতরনাক আছে, বেশি আপ। ও, সিঙ্গেল উঠা। বাইক সিঙ্গেল উঠা। হ্যাঁ? বাইক সিঙ্গেল উঠা। স্লিপ মারবো তো। এ, পিছন দিকে থাকিস, ওই, পিছন দিকে থাকিস রে। খতরনাক। Good, good. Good job. গাইস, মনে হয় আর মোটো ব্লগিং করতে পারতাম নায়, কারণ সন্ধ্যা অইতে অইছে। আর ও হো হো, কিলা আছলো, কিলা? এক্সপিরিয়েন্স কিলা আছলো? কিলা আছলো এক্সপিরিয়েন্স? এক্সপিরিয়েন্স? চলো। খেলা শর্ট টাইম হইতো বলে খেলা ওরা। আমি গম পাইলাম তো, খেলা উল্টি বুঝি বুঝছে না। আমি এ, দুখ পাইছত নি? এ, দুখ পাইছত নি? হেলমেট আছে, ভাগ্য ভালা গেলা, তাহলে গলা পড়ছে বাল। Start they, start they, start দে। কই রে, আমার গেল, উস্তাদ। আস্তে, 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 অত উড়াতাড়া কিতার লাগিয়া? আরে উস্তাদ, আমার এবার শর্ট টার্নিং লয় খালি, বুঝছ কেনা? ও, বাদ দে, ওখানে যেতাই পারে গেছে। কিচ্ছু অইছে না ভাই, খালি ওরা গাড়িটা একটু তারা অইছে, কিচ্ছু অইছে না। বড় বেয়া অ্যাক্সিডেন্ট অই গেল এখন। ভাগ্য ভালা, ঠাকুর সহায়। এখানে ব্যারিকেড লাগানি আছলো, গোটা রাস্তাত নাই শালা। তো guys, finally, finally, finally আমরা ইয়া পাইছি। আনিনি। বহুত লিলিমাই করছি আমরা, হ্যাঁ, বহুত পাপড় বেলছি, মাঝে বহুত কাণ্ডও করছে। কিতা কইতাম আর, এগুলা আর কইতে চাইরাম না, বাট ফাইনালি গট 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 করতে করতে পাইছি। টাইম অইছে দেখো 7 ও ক্লক। সো তোমার কিরম লাগের? একদম মজা, এক্সাইটেড, খালি ঠান্ডা বহুত লাগে। তোমার কিলা লাগের? ভালা লাগের কিনা না? হ্যাঁ? আবার এটাই নি? কেনে? Big thumbs up goes to this bike. Yes, yes, yes. Yes, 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 absolutely. So, এখন যাই, এখন গিয়া, চলো রুম টুম চেক করি। ফ্রেশ ফ্রেশ হয়ে যাই, ওই অল্প ফ্রেশ ফ্রেশ হয়ে যাই, তারপরে আবার বার্তালাপ করবো তোমরার লগে। So, ladies and gentlemen, boys and girls, time হইছে এখন 9 ও ক্লক। আমরা আইছি আমরার হোটেলো। হোটেলটা বড় ডেঞ্জারাস আছে, আমি তোমরারে চেক, মানে, দেখাইমু তোমরারে, ঠিক আছে? কি হোটেল, বাইরে থেকে আমি তোমরারে দেখাই, আর তার একটু ইয়েটা, এই তো হোটেল। চলো, আমরা কোন জায়গাতে আছি, মানে, ওটা চেক করবা এখন, ঠিক আছে? চলো। এখানেও থাকতে পারতাম, বাট এই রুমটার মাঝে থাকতে পারতাম। এটা এরকম কিতার লাগি, এটাও আমি তোমরারে কইমু। এটার মাঝেও থাকতে পারতাম, কোনো প্রবলেম আসলো না। বাকি আমরা কই থাকছি, আমরা কই থাকছি, এটা আমি দেখাইরাম। আর ঠান্ডা, বেজালা ঠান্ডা এখানে। এটা হলো kitchen area, as you can see. আর চলো, আমরা এখনো থাকরাম, আমরা থাকমু কোনো স্পেশালি একদম। বাকি গাইস, এখন ব্লগটা আমি এন্ড করি দিমু। এটা গোটাটা আমরার হোটেল না নি? তাহলে বস্তাটা থামো ভাই। দেখলাম। সো গাইস, ব্লগটা আমি এখানে এন্ড করি দিমু। এখন আমি ফ্রেশ হইমু, একটু মুখটা ফেস ওয়াশ করমু, তারপরে বাকি। So ladies and gentleman, আজকের লাগি এতটুকু। কালকে আমি তোমরারে ফুল এক্সপ্লোর করাইমু, ঠিক আছে, জায়গাটা। So bye bye.